พี่น้อง สิ่งที่สำคัญกว่าการเฮ็ดอิหยังก็ตามแต่ นั่นก็คือธุรกิจของเฮาเด้อพี่น้อง บ่ว่าคุณสิเฮ็ดธุรกิจอิหยังก็ตามแต่ สิค้าขาย สิขายออนไลน์ หรือสิขายอิหยังก็ตามแต่ครับพี่น้อง ผมบอกเลยว่า การที่เฮาเอาพลังงานเฮาไปโฟกัสกับธุรกิจ มันสิเฮ็ดให้ธุรกิจเฮาเติบโต แต่ซุมื้อนี้ผมเห็นหลายคนนะครับ เอาพลังงานเจ้าของอะมาโฟกัสกับการเฮ็ดคอนเทนต์ แน่นอนว่าคอนเทนต์มันก็คือวิธีการหนึ่งที่สิเฮ็ดให้มียอดขายเพิ่มขึ้น อีหลีครับ อันเนี้ยเป็นปัจจัยร่วมที่สิเฮ็ดให้มียอดขายเพิ่มขึ้น แต่ผมจะใช้คำว่าพี่น้องลงทุนเวลา ลงทุนแฮง ลงทุนสมองกับคอนเทนต์หลายเกินไปบ่ เฮาต้องย้อนกลับมาถามเจ้าของเนี่ยว่า เฮ้ย เฮาลงทุนกับเรื่องนี้หลายเกินไปบ่วะ แทนที่เฮาสิมีเวลาไปคิดวิธีการอื่นที่เฮาสิสามารถขายของทั้งออฟไลน์แล้วก็ออนไลน์ได้พร้อม แต่เฮาเอาเวลานี่มาคิดแต่คอนเทนต์ อยากโพสต์อันนั้น อยากโพสต์อันนี้อยู่ แต่เฮากลับกลายเป็นบ่มีเวลาไปโฟกัสตัวที่เป็นธุรกิจอีหลีนะครับ ธุรกิจอีหลีก็คือสิ่งที่มันสามารถสร้างเงินให้เฮาได้ แต่คอนเทนต์มันก็คือการสื่อสาร คอนเทนต์เป็นอีกส่วนหนึ่งที่สิสามารถสร้างเงินได้ แต่อย่างที่ผมได้บอกไปว่า อย่าเอาเวลาไปลงทุนกับการคิดคอนเทนต์ เฮ็ดคอนเทนต์ สร้างคอนเทนต์ ลงเงินจ้างโปรดักชัน แล้วก็คือใช้เงินกับเรื่องพวกนี้หลายเกินไป มื้อนี้ครับ บักหล้ามีทางออกให้นะครับ นั่นก็คือ คูแท็ก AI พู้นแหล้ว คูแท็ก AI คืออิหยัง คูแท็ก AI ก็คือแพลตฟอร์มในการสร้างคอนเทนต์อัจฉริยะ มื้อนี้พี่น้องเพียงแค่กรอกชื่อโปรดักต์ หรือว่าชื่อผลิตภัณฑ์ หรือผลิตภัณฑ์ที่ตัวเองมีพร้อมกับตา สมมุติว่าบักหล้ามีเป็นแบบยาสีฟัน ยาสีฟันตราคูแท็กทีมจั่งซี้ ก็กรอกลงไปแค่นั้นครับ แล้วก็จิ้มปุ๊บ แล้วเฮาอยากให้เขาซอยคิดคอนเทนต์แบบใด เขาก็จะคิดคอนเทนต์ออกมาให้เฮาได้เลย เฮาก็แค่ก๊อปปี้ แล้วก็ปรับเปลี่ยนนิดหน่อย เอาไปวาง โพสต์ได้แล้ว บ่มีได้เสียเวลาอิหยังเลยครับ เฮาสามารถเอาเวลาไปโฟกัสเรื่องอื่น ไปโฟกัสเรื่องของการส่งของให้ดีขึ้น ไปโฟกัสเรื่องของการบริการลูกค้าให้ดีขึ้น ไปโฟกัสเรื่องของการผลิตสินค้าให้ดีขึ้น นี่ครับพี่น้อง คือการที่คูแท็ก AI สิเข้ามาซอยให้ธุรกิจพี่น้องเติบโตได้ดีมากยิ่งขึ้นครับ พี่น้องฝากติดตามไว้นำเด้อ คูแท็ก AI